Haino hai pukhiri o kwlwgwi thwikha bisi 14 umorni khoroksa sikla, bini mung Sanjit Biswas. Patimung Sinaihani Daspara amchaio. Paithago o siklano twlangjakha GB sakham nogo. Patimungno twi koktwmani bisingtwi sawi mankha, Sanjit Biswas bini bayabrok bai aramnani bagwi thangmani hwnwi. Abo jorao no pukhiri o kwlwgwi thangmani koktwma. Paithago Sanjitni bayarok bini nokni bororokno koktwma tonphaimani yagulo amchaini lukurok fire service ni adongrokno koktwma rohorkha. Patimungni koktwma mankheno patimung thaio thangwi sogwikha fire service ni adongrok. Paithago fire service ni adongrok thangwi pukhirini tikhlai o siklano twlangjakha Agartala GB sakham nogo. Phiyaba sakham nogo thangwi sakham nokni saknainairok saknaimani yagulo o chwraino thwikha hwnwi sakha. হ্যাঁ? জলে পড়ে হইছে। জলে পড়ছিল। আচ্ছা, কোন জায়গাতে জলে পড়ছিল? ইয়া, বৈশ্যপাড়া। মানে, দেখি কোনো পুকুর আছিল? হ্যাঁ? পুকুর আছিল নাকি? পুকুর আছিল। কি কারণে গেছিল পুকুরে? কি কারণে গেছিল? তো বুঝিনি, বন্ধু বান্ধবের লগে ঘুরতে গেছে। কতজন, কতজন গেছিল? তিন চারজন। এরপরে আপনারা কিভাবে খবর পাইছেন? খবর ফায়ার সার্ভিস গেছে, তারপরে এই পাশে হের লগে স্কুলে যাইতো। হ্যাঁ, স্কুলে যাইতে পরে হের খবর দিছে। দৌড়ে আইছে। দৌড়ে আইছে, এরা কইছে, "তোমার ছেলে জলের নিচে।" তো কতক্ষণ পরে আপনারা পাইছেন, মানে, ছেলের দেহ? মনে করেন 2টার সময় পড়ছে, তারপর যাইতে যাইতে 3টা বাজে গেছে, 3টা 10। যে সময় পাওয়া গেছে ছেলেরে, তখন কি জীবিত আছিল? এটা কইতে ফায়ার সার্ভিস আছে, ফায়ার যেটা তখন পাওয়া হয়েছে। ছেলের নাম কি? সঞ্জিত বিশ্বাস। বয়স কত? 13-14। কোন স্কুলে পড়াশোনা করতো? সুকুমার স্কুল। আপনার নাম কি? আমার নাম নারায়ণ বিশ্বাস। ওই তো জলে পড়ে। জলে পড়ে বলতে, মানে, কিভাবে হইছে বা কোন জায়গাতে গেছিল? সিনাইহানি থেকে জলে পড়ছে, এখন তো কিভাবে পড়ছে এটা তো আর আমরা দেখছি না। পোলাপানে বলছে জলে পড়ে গেছে গা। এটা কি কোনো পুকুরে আসলো না? পুকুরে। কোন জায়গাতে হয়েছে ঘটনা? সিনাইহানি। কার সঙ্গে গেছিল পুকুরে? এই তো পোলাপানের নাম বলতে পারতাম না। আচ্ছা, কতজন গেছিল? এমন কিছু নাই। হ্যাঁ। কতজন? ওই তো তারা তিনজন মনে আছে। পরে আপনারা কিভাবে খবর পাইছেন? তো এক বাচ্চায় খবর কইছে, তারপরে বাপ গেছে, ভাই গেছে। তা আপনারা গিয়ে কি অবস্থা দেখছেন? আমরা তো গিয়ে বিচারে পাইতাছি না। ওটা সময় হয়েছে বিচারে পাইতে। কতক্ষণ পরে পাইছেন আপনারা? তো মনে হয় আধা ঘন্টা বিচারের ভিতরে পাওয়া গেছে। তো অনেকে জীবিত আছিল? না। নাম কি ছেলেটার? সঞ্জিত। বয়স কত? 14 বছর। হ্যাঁ? 14 বছর। বাড়ি কোন জায়গায়? সিনাইহানি। বাবার নাম কি? নারায়ণ বিশ্বাস। Paithago mang kwthaino nukhungni borokni yago yapharwi rwkha sakham nokni saknainairok. Abo hai khe twio kwlwgwi thwima bai nukhungni borokni bisingo nukjakha khakhammung. Rajakhor Agulini simi Omitni kokthum, Chini Khorang.